대한민국을 지켜주실 김경중 선수한테 건강하게 잘 전역해서 또 축구하는 모습 다시 봤으면 좋겠습니다. 자, 군대 반동수비! 반동관에 노래한다! 노래는 저는! 누구야 시작! 하나, 둘, 셋, 넷! 여래에 흥므한 아들로 태어나! 우리 전 젊음을 함께 살려 깨끗이 피고지! 무궁한 꽃이다! 자, 김경중 파이팅! 경중이가 이제 드디어 새롭게 남자로 태어나는구나 네가. 형은 네가 없어서 참 서운할 것 같고 형이 항상 응원한다. 경중아, 시간은 흐른다. 그냥 모든 걸 다 내려놓고 체념하고 하나부터 다시 배운다고 생각해라. 힘내라, 경중아. 자랑스러운 상무인이 된 걸 진심으로 축하한다. 오기말대로 시간은 흐르니까. 시간과의 싸움에서 지지 마라. 경중아, 초중고 대학교로 같이 나와서 드디어 널 다시 만나게 되는데 네가 벌써 가게 돼서 내가 좀 가슴이 아프다. 가서 잘하고 화이팅하자. 우리 강원FC는 에이스 서커가 잘 지키고 있을 테니까 가서 건강하게 잘 마치고 돌아왔으면 좋겠다. 경중이 형, 어제 좀 있으면 머리 자를 텐데 내 머리 보고 항상 놀렸는데 보자고 한 것 같아. 군대 가서 몸 건강히 훈련 잘 받고 잘했으면 좋겠어. 경중아, 6년 만에 한 팀에서 다시 만났는데 함께 생활하면서 재미있었고 많이 고마웠어. 군대 입대에서 다치지 말고 부상 없이 잘했으면 좋겠다. 경장에서 만나자. 경중이 형과 군대 간다고 하셨는데 너무 아쉽고 군대 빨리 다녀와서 가만히 보신 유니포도 있고 그라운드를 느끼는 모습을 빨리 보고 싶고요. 경중이 형과 잘 다녀오세요. 김경중 선수 입대 축하드리고요. 몸 건강히 다녀오시는데 저는 이미 갔다 왔어요. 잘 다녀오세요. 김경중 선수 상주 상부 잘 다녀오시고요. 아프지 마시고 갇히지 마시고 강원FC 꼭 끝까지 사랑해주시고 생각해주세요. 조심히 다녀오시고 뭐 싶을 거예요. 화이팅! 경중아 잘 다녀와 경중아 잘 다녀와라 경중아 잘 다녀와라 경중아 잘 다녀와 안녕하세요. 강원FC 김경중입니다. 제가 5월 28일 날짜로 입대를 하게 되었는데요. 강원에서 많은 사랑과 관심을 많이 받았는데 그런 좋은 기운 안고 군대 잘 다녀오겠습니다. 충성!